জুরে কও, বাঁচাও ইমান, বাঁচাও দেশ। ওলি আল্লাহর তলোয়ার, শাহজালালের তলোয়ার। নারায়ে তাকবীর। দ্বীন ইসলাম, দ্বীন ইসলাম। নারায়ে রিসালাত। আজকে তকবীরর ধ্বনি বড় দেও, কারণ দুনিয়ার বেঈমান অকলে দেখউক, ই জমিনো আল্লাহর গুলাম অকল এখনো দুনিয়াত আল্লায় বাঁচাইয়া রাখছে। ঠিক নি না? ঠিক না? আজকে যে জানোয়ারর বাচ্চাইন্তে শাহজালালর মাজাররে শিরকর মরকজ কইয়া আখ্যায়িত করছে, আবারও কইয়ার, প্রকাশ্য তওবা করো, আর নাইলে জানিয়া রাখিও, ফুলতলি সাবর আওলাদ অকলে ডাক দিলাইলে ই জমিনর লাখ লাখ মানুষ কাফন শরীলো লইয়া ময়দানো নামতে বাধ্য অইযিবো। ঠিক নি? কাফন লইয়া ময়দানো নামিযিবো। ই জমিনর ইতিহাস আছে, ইতিহাস আছে। আব্দুল আহাদর লাখান লাখো মানুষ অকলে বন্দুকর সামনে বুক ফাটাইয়া দিয়া শহীদি দরজা নিবার লাগি পাগল অইযিবো। আল্লাহর ওলি অকলর ইজ্জত বাঁচানির লাগি ই জমিনো ইমানদার অকল আছে নি না নাই? মনে কররায় জঙ্গল খালি, বাঘ নাই, টের পাইছো না। আল্লাহর ওলি অকলর উত্তরাধিকার আল্লায় রাখছে। ইনশাআল্লাহ, যতদিন ই জমিনর মাঝে হক্কানি উলামায়ে হজরত অকল আছইন, অতদিন এই জমিনর মাঝে বেঈমান অকলর কুনু আখড়া অইতে দেওয়া যাবে না ইনশাআল্লাহ। জুরে কও, ঠিক নি না? ঠিক না? মনো রাখইন জানো, ভুল বেয়াদবি মাফ করইন জানো। মনর আবেগে আসলে বউত শক্ত কথা মাতা লাগে। আর ইতা আমরারে মাতাইবার লাগিও কয়েকদিন বাদে বাদে ইঞ্জেকশন অখান ছাড়ে। বিঙ্গুলর আড়িত মারে, বুঝে না, টেস্ট করে। ঠিক নি? ভাইরাল অইতো, কইছে আমার ভাই, ভাইরাল অইতো। ওই ভাইরাল অইতে। শুয়রর গুস খাস না নে, মানষে হুনবা নে, তুই কত বড় ভালা কাম করছস। দুনিয়াত ইলা আনকমন কাম কে করবো, পারলে হঠাৎ গু কতখানি লইয়া খাইলে। দেখো না, দুনিয়াত তো হুনছিলাম কুন দেশর বেটায় এক হোস্টেল না রেস্টুরেন্ট করছে, ইগু রেস্টুরেন্ট অইলে সারা বাথরুমর সরঞ্জাম দি। মাত বুঝছইন না? সারা বাথরুমর সরঞ্জাম, হেও তো ভাইরাল অইছে। হ্যাঁ? আশ্চর্য জিনিস, ই কি অবস্থা শুরু অইছে। আমার ভাই অকল, বন্ধু অকল, আমার বড় ভালা লাগলো আপনারার এলাকাত আইয়া। আমি আরো কয়েক বছর আগে একবার আইছলাম, আজকেও আইছি। অয়, আল্লার ওয়াস্তে আমার উপরে মনোকষ্ট নেইন না জানো। যোগ্য উলামায়ে হজরতে তশরিফ আনরা। আল্লায় যুদি হায়াতে বাঁচাইয়া রাখইন আর সুস্থ শরীলে আর কুনদিন আইতে পারি, ইনশাআল্লাহ আমি আমার কথা ফুরাই মখতসর এক দোয়া করমু। সাল্লাল্লাহু আলা